บางเทื่อความฝันของคนเฮาก็อยู่สูงเกินเอื้อม อยู่ไกลจากความเป็นจริงเกินไป เฮ็ดให้นักล่าฝันหลายๆ คนผิดหวังกับความหวังที่ตั้งไว้ ผมก็เป็นอีกคนหนึ่งคือกัน ซึ่งก็เป็นนักล่าฝันในอดีต ที่เคยฝันแล้วฝันเล่า ที่เคยต่อสู้สิ่งที่เป็นไปบ่ได้ สุดท้ายแล้วก็ต้องหันกลับมามองเจ้าของ หันกลับมาอยู่กับความเป็นจริง ความจริงก็คือสิ่งที่มีอยู่ในปัจจุบัน สิ่งที่เฮาสามารถเฮ็ดได้ สามารถทำได้ สิ่งนั้นก็คือความเป็นจริงที่สามารถเฮ็ดให้เฮาประสบผลสำเร็จได้ ความสำเร็จที่แท้จริงก็คือความพอใจในตัวเองครับ ความพอใจนี่ก็คือเฮ็ดหยังก็ได้ที่เฮามีความพอใจ เฮ็ดแล้วมีความสุข เฮ็ดแล้วบ่เดือดร้อนไผ นั่นล่ะครับคือจุดหมายของเฮา เฮ็ดในสิ่งที่เฮาอยากเฮ็ด เฮ็ดแล้วมีความสุขครับ